เอฟซีเป็นปลื้ม แห่ชื่นชมอุ๋งอิ๋งกันอย่างล้นหลาม สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีหล่าน้อยอุ๋งอิ๋ง แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อคืนเป็นจั่งใดแน่น้อ ผู้ใดอยู่หน้าฮ้านอยู่หน้าเวที สาวน้อยเพชรบ้านแพง มื้อคืนไปทำการแสดงที่วัดปากแซงเนาะ วัดหลวงพ่อองค์ตื้อ เฮาได้เห็นภาพบรรยากาศครับ ความประทับอกประทับใจ ที่แฟนคลับเอฟซีได้เห็นนี่ ต่างก็ชื่นชม ต่างก็ยินดี ต่างก็เว้าเป็นเสียงเดียวกัน ไม่เสียดาย บ่เสียดายที่ติดตาม นั่นคือการที่หล่าน้อยอุ๋งอิ๋งไปซอยคุณตาเนาะ เว้าเป็นคุณตานี่ครับ ในภาพนี้ ไปซอยซื้อ เทื่อแรกย่างผ่านไปเด้อครับ เพราะว่าตอนไปน่ะฟ้าวไปปล่อยปลา แต่หล่าน้อยอุ๋งอิ๋งตอนไปก็บ่วาย ไปหยอดตู้ หยอดใส่กล่องเนาะ ก็สิมีศิลปินเปิดหมวกนี่ล่ะ เพิ่นมาร้องเพลงเปิดหมวก พี่น้องก็สิย้อนไปเบิ่งครับ ทั้งคลิปเสี่ยนนท์ก็สิเห็นแวบๆ ว่าหล่าน้อยอุ๋งอิ๋งนี่เอาเงินจากกระเป๋านี่ล่ะ จากพี่หมอนอิงนี่ เอาไปให้กับคุณแม่ผู้ที่เพิ่นมาเปิดหมวกร้องลำให้ฟัง แต่คุณพ่อที่เพิ่นมาให้ตอนนี้เพิ่นย่างกายไปก่อน พี่น้องไปติดตามเบิ่งคลิปทางช่องเสี่ยนนท์ก็สิเห็น ตอนแรกๆ ย่างกายไป เพราะฟ้าวไปปล่อยปลา พอกลับมาเฮาก็สิได้เห็นว่าหล่าน้อยอุ๋งอิ๋งก็ไปหาซื้อนม เป็นกิจกรรมครับ เป็นกิจวัตรก็ว่าได้ ในงานวัด ในงานไอ้มหรสพต่างๆ มันสิมีเนาะ เลี้ยงนมแพะ นมแกะนี่ นมหมู กระตอกกระต่ายหมู่นี่นี่ โอ้ย ขออภัยพี่น้อง หล่าน้อยอุ๋งอิ๋งแบบบ่พลาดครับ บ่มองข้าม บ่ปล่อยผ่าน แวะเล่นกับน้องๆ สัตว์ที่น่ารักนี่ หล่าน้อยอุ๋งอิ๋งป้อนนมเป็นที่เสร็จสรรพเรียบร้อย ผ่านมาหาทางคุณตา แวะครับ แวะสนับสนุนคุณตา หลายคนเข้าไปคอมเมนต์ ไม่ให้รักเธอได้อย่างไร ไม่เสียดายที่สนับสนุนเธอคนนี้ หลายคนเป็นจั่งซั่นครับ บ่เสียดายที่สนับสนุน บ่เสียดายที่ซอยกันซัพพอร์ต เพราะเงินทุกบาททุกสตางค์หล่าน้อยอุ๋งอิ๋งเอาไปหยังครับ ต่อยอดบุญ ต่อยอดบุญ สร้างบุญสร้างกุศลอยู่บ่เซา คำโบราณเพิ่นยังว่า ยิ่งให้ยิ่งยาว ยิ่งสาวยิ่งสั้น ให้นี่คือให้โดยบริสุทธิ์ใจ รับมาให้ไป เฮาสิเห็นหลายเทื่อหล่าน้อยอุ๋งอิ๋งนี่รับเงินมานี่ ฮับปั๊บส่งต่อปั๊บครับ บ่ได้เก็บไว้โดน บ่พอ 5 นาที บ่ได้เก็บใส่อันนี้เนี่ย เก็บไปให้พี่หมอนอิงโดยอัตโนมัติเลย อยากเฮ็ด อยากบริจาค ก็ไปขอเอา นั่นคือเฮาเห็นอยู่เป็นประจำ ยิ่งสาวยิ่งสั้น หมายถึงว่าสาวเอามาหาเจ้าของนี่ครับ อยากแต่สิได้ อยากแต่สิกอบโกย เว้าง่ายๆ ซะ ถ้าผู้ใดมากอบอาโกยเอาอันนี้ บ่แบ่งบ่ปันบ่อันนี้นี่ บ่ไกลครับ บุญมันบ่ได้ต่อบุญ ทานมันบ่ได้ต่อทาน มันสั้น มันสุด เพราะเอาอย่างเดียว กอบโกยอย่างเดียว เป็นผู้รับอย่างเดียว บ่ได้เป็นผู้ให้ ดังนั้น ในทางพระพุทธศาสนาเพิ่นจั่งยกคำบาลีขึ้นว่า ทัททะมาโน ปิโย โหติ ผู้ให้ย่อมเป็นที่รัก ยิ่งให้ยิ่งได้ คือหล่าน้อยอุ๋งอิ๋งนี่ ไปหม่องใดก็มีคนให้ ให้แต่ลงรถปั๊บ มาฮอดนี่มีคนเอาเงินไปให้โลด นี่คือสิ่งที่มันเกิดขึ้น มันเป็นจริง โดยหยังครับ โดยอัตโนมัติ เห็นตั้งแต่หล่าน้อยอุ๋งอิ๋งเข้ามา ตลอดระยะ 3 ปีที่ผ่านมานี่ เฮาสิเห็นได้ว่า รับเงินนี่บ่ขาดสาย ไปวัดใดก็ตาม หลวงพ่อหลวงตา เกจิอาจารย์ต่างๆ ก็ให้ความฮักความแพง มื้อคืนก็ไปขอฮับ เห็นบ่ครับ ขอฮับของดีจากหลวงปู่เนาะ ขอเฉพาะเจ้าของก็บ่ได้ขอเด้ครับ ขอให้แม่หนูแหน่ เห็นบ่ครับ หล่าน้อยอุ๋งอิ๋งสิบ่ลืมแม่เลย คือหล่าน้อยอุ๋งอิ๋งได้หยังก็ตาม แม่ก็ต้องได้นำ บ่ได้คิดเอาแต่เจ้าของอย่างเดียว คิดเผื่อคนอื่นนำ ถือว่าเป็นเด็กน้อยที่มีจิตใจเป็นบุญเป็นกุศล ภาพที่เฮาได้เห็นออกมา เป็นภาพที่หยังครับ สร้างความปลาบปลื้ม สร้างความปีติ ให้กับแฟนคลับ FC สมกับที่มีแฟนคลับ FC ฮักมากมาย สมกับที่แฟนคลับ FC นี่ซอยกันซัพพอร์ต ซอยกันเบิ่ง ซอยกันแยง หาได้ยากครับ ศิลปินที่ดัง ดังถึงขนาดนี้ มีมากขนาดนี้ จะทำตัวแบบนี้ บ่มีครับ เบิ่งศิลปินรุ่นใหม่ๆ โลด มีกระเป๋าเงินเป็นของเจ้าของ ใช้จ่ายอิหยังกะบ่ได้ไปขอพ่อขอแม่ แต่หล่าน้อยอุ๋งอิ๋ง เป็นศิลปินหนึ่งเดียวในโลก สิใช้จ่ายหยังก็ตาม ไปขอแม่ อุ๋งอิ๋งไม่เหมือนใคร และก็ไม่มีใครเหมือน คือจั่งบอสโจได้เว้าไว้นั่นแหละครับ อุ๋งอิ๋งมีคนเดียวในโลก หนึ่งในพัน ในแสน ในล้านคน มีคนเดียวครับ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับพี่น้อง อย่าลืมไปให้กำลังแรงเชียร์ แรงใจหล่าน้อยอุ๋งอิ๋ง พร้อมทีมงานสาวน้อยเพชรบ้านแพง มื้อแลงเด้อครับเด้อ อำเภอศรีณรงค์ จังหวัดสุรินทร์ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม